Oya, tani thoma dila thoma shokpa thamdi dasi dila shigyo. Tani tangi kicha shaya segure tamshila nami do kantar kicha shaya te Himalaya ko tanga chu purik chua mangbuji orwa. O kuchu ko dachi tanga logi simjila na logi ko kontola mangbuji tsiru yo songzang. Tati ko kontoni josha mangbuji yo pati nani ngarang ke shaya te sakung tanga gerab lani. Ta Himalaya la nga chu de yorwa. Tangsang nga chu Himalaya de simjik tangma ji ji tima yo songzang. Himalaya ka sacha da zu ta tangsang ka garsa gore nga chu ishiya la na mandu sabdan di gangni di wayna gawa gawa kegi yore la ya digi de tanda nga chu tangma zu ji mambu la de wayn bari simjik je wayna de jik je ta sakung de mashi wayna nga chu Himalaya sisa ka burik da zu gawa yume dang de ya she tika marwa de she ma tiki di gangna tangpo de la sakung de ngutu jik machi wayna nga chu ka ta Himalaya ka burik chua se de sa ka burik chua da zu tangma sacha gawa gawa la de yuwa de ngu tiki mewa songzang sakung kukur de tangpo je tani jerib kukur Di jeruk kor di sini gaya di josa mangpojik nanti dam gaya di jemseng di macam mangpojik Himalaya la jeruk mangpoj orang Rizong la jeruk orang Jig la jeruk orang Lata la jeruk orang jeruk mangpoj orang. Ini mana khusus jeruk tu kawan ini khusus kira buk jambu jeruk tang ya teh jeruk tang siapa bubak jeruk tang di palu di la mi mangpojik la kangen jauh jauh. Tapi kasih ke jeruk orang ini jepu bubak marai la ya tang buk jeruk ni cajju marai la ya. Tapi logik kencah tapi mangpoj thong yang dua. Oh di jadi ni saya di jauh di. Sakung de gawa gawa Himalaya saya ke di nana bapa ke rig de ini lata batang piti batang kena lasu ba, ane rizong batang, tani bayi ke kontong na yubat itu saja gawa degi orang lai de batang, tani khusus lai jebu yubat itu sama ke jebu itu gawa ni lebur lai jora angso, bayana poni lebur, bayana saja jempa jing lebur, di kula saya ke, tani besun jauh de cie ini, tani kasih saya tu kena hakum asun dayang, tani jujur dia cembu syukur wa, tani de bayi tang Himalaya ke sabta ke kor de le. Tan dia la tiwai nang aku Himalaya siade, aku ke kongsi sangkam tangan yang nanti dia labdi wa. On dia orang ni, ini tungtung juga dah, ini dia pasti cincar. Himalaya siade, jahil ke kira wa. Orde cera boleh la tiwai na, ruh kongsin dah, ruh kongsin segi ubat dia aku sabtu di kongsi na, jangsu ha gula cuma, oh Himalaya cuma kongsi ke kor dia ba. Ani dia la beli ni, aku bapa ke saja dia, hajung ke nang ngumang ngumang ni, tanda cipu main baje, ngumang ni saja pensum cipu inba. Namsi tang tanda dia tujuan nyombo inba, ani semjin dikbajin tanda dia cewa tang tanda dia meba. Zaman ini saja janda tang mana org tanda dia saja yapu cikin bade, aku bapa cipu susung inzin cipu mana, ani janda tang, jahar tang, cimcik je kemang bo cik, ani boleh saya de, thayin dah uji orang, lani kucuk luji nana ngumang ni cide tanda dia, dia kandar dia lana, bukik dia thayin lang inzin tang de, aku malma tang. Kamboja last upaya nana, macam jemung itu lah itu ya. Tu kecik cembur je, mac kecik cembur je nana. Jemung itu deh, bukan saja jinny, ani kamboja tang barang nana juga. Soalnya, khusus sejenis jinny nana, tanda jinny ke kalah. Jemung itu saya deh, hari ni bab kuyar eh, lani tanda segera. Hari ni bab kuyar eh, sedih. Bab sedih macam boleh bab soalnya, tak khusus rizong ke samdo nana boleh saya deh, hari la ingin jigi apa. Tapi janak kalau jigi kita tanda nana yang macam rupce deh, janak nana juga lah. Macam tang rupce lani cini ya, oh mac soalnya. Tapi ni cakap rupce deh. Jangan la jadi orang yang jangan ke ikhlas yang pada tinggi nana yang jutus saya de tahu ini mah apa kuyar lah saya tinggi yang jangan ke yang tinggi ini je. Tapi jangan ke gangga tahu ini apa kuyar lah roh. Tadi sami aku roh. Ani gangga guni orang sade buka gangga sisi sisi saja tena panu kuyar roh. Tadi jadi bade ya kem tinggi mampu juga. Tapi jutusan tang tanda Pakistan ke tuh lah yuba ke Brussel lah itu. Oh tadi tang jutusan tang tangsa ini gelgit lah kira ini juga nani gelgit tang tadi belti last upaya yang kucuk nana jadi apa ngasuh sengi kampu kucuk juga roh. Tadi yang tahu ini yang kuyar lah ni buka cimci show. 是啦，但是个，苦做长毛的那怕吃几个月啥长毛个，不是也得那阿毛你不得，啥家还长长毛，也不抵抗啦。 아니 라이런 인증지역에 구조를 했던 데가 삼두지역인데 내가 주그 보바 수수 치토지시아에 당했던 데 말해 디지라 아주 짓던 그 보바 수수 그 사딩 인증지역에 등홍 이차기 나라 간지 지역에다나 남쪽 후에 아주 그 사딩 잠버는 그 대화인바 사극기 랑근양보 강적을 나와 다 내려둬 강적을 나와 거니 보이세야 돼 오늘 전에 뉴스 파티와이나 그 샬소 너 성기쇼티스 마토 창마배대 강적을 꼴대우주던데 강적을 나와 드니 조우근정구 다 조우근정구로 와 당사 이 시야 그는 그 문불 망치식은 아주 보바 이차대라 댄디오로와 드니 르토와 사성와 다 경주 히말라야 인인 상마기 삼도다는데 보바직보기 제지시고 말해 당선 히말라야라는 누가 차대오르마도 디급직랑 아주 상마직바로와 어 대지디 르토와 사성와 아니 경주 히말라야 나라주나 르토와 사성야 남 아주 나지 딜리당 원나스기 남대 많이 봐가 남고 텐텐직 통구도와 대 라소바 아니 등홍 이차기나 루직동이 통구 원나시 사주던데래 대 아주 보바기 소소던데 인라고 말해 아니 예상보 년장성 쇼 바르지와, 드니 치장도 세바, 단조스 배완, 드레지니다 이해하증거 상보유바, 미드조란 장화,
다 당선 가지고 민 장화 유명한 시다시에 듣습니다. 인바이나 우마 미드존 장화 유바 송장 잠블링 그 승리 그 사자랑아 조 왕제야 아니 낭치 라소바 그 약주 전달 그 니 낭진제 라소바 만 부지어라 근데 지니 강터 보그 히말라야스에 니그 강저근데 저 꼴대야 그 사장 디능라 요바 그 이디드주 참마 든디 그 롱바 펜슴 초보 하정 그 든디 지그래 라니 데 김지 롱바드 주가 시기 요제 마추 수수기 상우만 이 든디 드시 잡되와 직제 드니 단디 데레 가래 마치 된다당 예급당 미르 가르그 로지라 심지기 제와이나 심지기 담름지 여러 리서치 메토로지라기도 하고 저 당사 데라 오글라 저지기도 하 이성르바세야 지금 나시르바세야 지금 깨달르바 망수르반 내저대 인지문인 로고요래. 단 내로고요바 강실라 아주 단단 가르치고래라는 보바기 숨지지던데 이성르바치보 이성르바라는 수거강나요나 요래. 하고서 수거강나지는 열사주 드주치보라다니 숨지지대야. 대지디강나 아주 보바기 놀지 양 루트기와 말해. 가르치니라나 나시르바로이나 가성 개업진기 경주 송소와 어. 나시 르바 강리티나 루트멍부 자랑 아주 사자니 니니 루트멍부 응원이 복 사자라 미대게 요바 미두주 조화게게 요바 상리지게 요바 실리지게 요바 멍부 니게 오라 다 익성게 나라들이 구해와 말해 등홍 익차된 아시래 등홍 익차니 지와이나 마초다 루치 동심 자주 자주 루지마토 메아래 대인바 송정 익성 르바 내 직부 마인바지 나시 당더니 깨달 르바 망수 르바 두주 백게 챔부래 사벌 등 아주 히말라야라 심지 지와이나 다 히말라야디 당성 아주 그 콩니 바 체대와 송정 다 다름 드졸레테니 익성게 남자끈하니 지 더니 나시르바 깨달르바 아니 깨달르바 건이 되와이나 당아주 미지크 게세 쪼바 티니니마 지 라다당도 주 정말 히말라야 사자도 주 정말 보크 콩라 마레라소나 당아주 깨달르바 건이 심지지야 어 깨그 건이 보크 깨대 아마지 아니 구그 깨키니 오니 군이란 자위차까지도 미지크 니마치글라 계자 갸 탐바시고나 계자 갸 탐바데 라덕 갸 탐바시게 오빠던 부기 갸 탐바시바니 총들지니 어 드니 구주 드레드레 샤라네니 깨다르바 거네 드니 제드니 몽수르바 거네 칠기 셰고 몽부지 거로 왕아초 어데 라소바 디체 몽부지 거레 부기티다나 가르지 그래 기밀레나 가르지 그래 미종소나 가르지 그래 너주 삼아 몽수르바 거로와 드레지니 드로와이나 감페르지와이나 어 히말라야 사케드주 삼아 부구 콘토레 샤세 무마니 임바 강실라 단다에 레라니다 고 데지트 거로 왕아초 대치지. 드니다 저든 그 이거 좀그 원랑 로든데. 다 니는 그 마루자 요사도 주 개체도 주래. 저든 히말라야 근데 로지 심지 땅사보 약보지 세고야 돼. 지금이 아주 다 로지 좀 받아 주고 괜찮래. 니니 수수고 여러당 로지 장교와 송장 뒤고 된다래. 니 히말라야 그 로지라 심지 제한데 히말라야 고릉 직보 그 로지라 팬토에 있던데 개자 세고 말해. 보바 수수고 로지라 하장 팬토고래. 히말라야 그 로지 경주 약보 장태와이나 보그 로지에 배대 카청보지 세트고래. 나랑 너희나 저든 그 보그 로지 세대 세대 고사 전부 쓰면 잡는 세고 같이네. 당보대라 저든 그 단당한 수직 장교 오빠대 망치시 대래. 가래 진종 당 여러 로지기 때문에 가시지 장고래. 대 전바 당보대지. 니바대라 본부 이창나나 망보지고래. 가장 겐손이 염생이 될라 송소와 상송국을 당들라 심지 지고야. 어때니 바지 드니 선바디 히말라야 그 보리 초한 드주글로지 고주 섬대 야보 장티바이나 미치가 땅 오늘 장리 보글로지 라이데다 차 정보지 셋티야게 데레샤 대마도 찍찍보 지금 본그 꼴지 보라다야 지금 히말라야 꼴지 보라다야 지금 젠다지라 다디야나 고주근 레시 제가 제가마도 소소근 이데 같이 야보 인라나 고 제가마도 착해요 말해 어떤데 레세데 보지로지가 내도 몽식 개치랑진 당려요 레세 어데 히말라야 심지지야데 고조 히말라야 단다 히말라야 인딩인 그 좋아도 주치 보고 계자 말해 아주 보글로지라요 심지 니버드 지고 그래 다 당선거 원도 지와이나 히말라야 그 보리 좋아도 주 잡스리 그 사콘 다 아주 디그 강니 되와이나 잡스리 그 사콘 당 머리 당 좀 몽식 냠시 그 전나 사데요 레세 다 몽보 사데요라 가시 지 보이는 나 쇼야 가시 야그르나라 가시 박스팅 나라 쇼야 가시 말마르 나라 쇼야 가시 베이크 나라 쇼야 어 드레 지닝 아주 찍다디 베데 사자드 참마 파자티 고조 디나나 루디거나 르조에 만다만다 어와 아니 게이가 만다만다 야그라 핸디케 야그레 보케 야그레 보케 기나니야 다냥바데 야그레 다 사와데 야그레 아니 우르두케 야니 요레 가시 케 야미 요레 다 몽보 요라 베이크 케 야미 데지디 르니 냠시 그 초달 하데 요레 라헤데 데시 고레 가레 고조 사케데라 르조 당던데 냠서 임바이나 데도 칭아무니 보바는 그 아리 부진비 결국 갔다가 구조 참아 보고 올라래 대 계좌코란 세사 요 말에 말해라니던데 영 당선 미카시그 로지디디 지금 가르세 고래 라다도 있는다 드도 가리나 수수 당보니 롱바르 한생 요로 디기도 다 구조 지금 알아야 로지우니 디기오 남아도 더주 던지 지와이나 로지다 공초야 요 말에 저 로지 세대 수수 그 파이나 코 난이 와이나 난이 진디 디아르마도 로지로 니인로나 미하고 그러더니 다 베테 저런 그 대입직 지와이나 디는 그 잼바 찍 약보 좀 매할라더니 대입대라 미그 찬조지야 라소바니 대마 차루로 드니 보면 그 정거 조화리래인 바 그쪽 음만이 아주 좋아
산으로 좋아하나 하고 그러 정말 너희 그룹지 되니 지기지기라고요. 어다 당성아 주 던지 되디오 봐 송장 던지 지기와 레러. 어 던지 지기 봐 하고 그랬어. 단 디노라 주데 콜라 심지기지야 돼. 보바그 돈너 가래 보글로지 라이언 저 전부 요 받대. 네 히말라야가 보르기 좋아가 딱 당기 디가니 가서 셔로와 아니 고소 난 우만이 보고 올라 레러 왔다. 보고 올라 인탄 간데레라나 당보디라 히말라야가 보르기 좋아도 칭아모 상숑고 콘스도 바래세 가성가주 상숑세야 당보 벌세야데야 전부 마쳐건을라 벌전비 여러분데 오만이 응원나 상숑세야데 보기사자가 예급도 치시데레 상숑고 지라 지니 벌 드니 마루디 슴바 드니 아샤 드니 미냐라는가 주던데라기 여러와 어 이나 송정간부 갑디라 벌자 전부 쇼 차인 바송정 고고 상숑던데 정말 오라지기냐니 벌진이다 예급치기 조샤로와 당보 상숑고 콘다도 고려세 다 상숑디라에다 셰 망보여레 쯧든게 디 아룹그르그니란 제와요와 가성겐소니 잠생게 디송소와 데너제 데자지우든데 셰요 다임바이나도 주작산한 디사르 당그 나리 당 남제와 망시 인세 당그 온데 지와이나 나리 뚜그 나리 고르슴라기 와가초 오 나리란 데데사게 사자도 망치시 히말라야레 샬라르 드니 시 보이즘비 제르지 상숑 콘데 디바니 아니 히말라야가 보리 투와 가장 보이즘보기 잡스근 아시스 바레세 오 송정간부 도식 전부 차니 상숑 당대 정말 매워주니 고고라 지금 봐 송정 상숑 고고라 유바그 나리기 숙고 사자 정말 랑싱 고고라 총을 바레세 내 전반 이래 당보디 상숑 고고라 임바제 니바데 아니 보고고라 임바제 다 데레 단다가 인턴가 사자데 데레가서 다 데라 간데 아니 보이즘비 제르고 갑디라 간데레 랍소나 상숑 세데야 니벌그 파소텔라도아 티강라 라다도아 가시몬도아 글게트 세데 당기 트샤라이 지세소아 오 데레 데지디 니발리 가는 점로도아 오 드니 마 용디 부텐 당데 청만도아 말마그 강당데 청마 아슴부쇼 어 네 정말 뭐마 전부 열고 갑디라 당가 인가 강나셔 보고 보고 올라 레라야 그때 삽탄데 보진 비전데 보바 유주주 말에 인지직으로 망보라 보진 비전으로 심지 지지지디 아니 그 익성라 콩티니 어 사전 네 버드 루도 네 버드 루도 라니 근데 지조로 마토 네 다스 미지게 양데 데티니 보바 지기티니 가선데 데레 라고 말에 단데 단당아 주 라다 당다 시우 셰데 수수수수 게바 차데니 데주 정말 당보 네 견조 가와라 도 수수다 아니 그래 저등기 지와이나 당아 주 심지 지와이나 니가 가와라 가와지라 키기도 데티와이나 부바 짱마인 바데 베데 게자 코랑 셰요 말에 다 시스 시스 갈레 갈레 요두그로와 온 데데지지 상숑도 보고 갑디라 보진비 제르 갑디라 히말라야 사키도 주 보고 올라인 바디 코르데 지지 데니 디노라 다 히말라야 그 보르기 좋아도 주 상마 사공 하자 야 진보 배 하정기 야 진보래 아주 보바 그 게자 찍셰기도 와 당상 뭐마이나 보바라 미정 몽보여레스 디지라 아니 자와즈니 미던 혼로기라고 여러 땅이 때시다시다 민텐 지고 말다요 다 자와즈니 다 머리라 때다 총요지레 임바이나 주우데 가는 가르 삼구도라나 불수부 투하다냐면 요랑 담마세 찬루기지라 복사자데 제부메니 카톨도 임바송서 도그쇼니 단다 히말라야 사잔데 창마 야거던 베이던 디콘다 쇼니 마탕가지 루요레 아니 야미 콘라 다가랑 파쇼요레 아니 사자 부그 칼로 넘상 창마라 부고라 인주고 뭐 초와 망부지 파쇼레 임바송서 코 미장던데 가르거니 찌자바이나 뇽르도야기 짐 진지 델라 택 두 삼거다 요랑 담마 중야디 담마 정도 삼거다 가는 게 삼노이나 사자 자친부지 데달리 초아 망다지라 런 수수게 제보랑 측수요 레세 다 템바시들 전산로기 지라 아니 라타게 제르라야던 르기 제르라야던 리중게 제르 스피디게 제르 근게 제르라야던 제르만 보정하러 구수 정말 수수 수수라 제르처 아니 보기 사자라야 제르 첨부 지라 토니 카토니 로라 다 다티저 히말라야 그 보리 좋아하는 보이지 김치 약을 배에서 망보시고 콘서 카토니니 요새 당선공원도 좋아이나 당가 주시디어 히말라야 그 보리 좋아하세요 히말라야 그 리티건라 데닝가 보바 리그 보바 인 데닝가 오 보바 인 데닝도 좋아마 약을 당 배에라서 봐 망하지거나 카토르드니 요래세 대다가 여러분 리그존 수고 많이 벌 수 있니 또 그저 잡세 당 리그니 건 그 가와란 리디오 바이나요 그저 그 수수 그 여러분 리그존 때 배대 많이 없니 단단한 배 약보지니 열대오래 경주 히말라야 가와라 주나 번언이 오니지기나 히말라야 가와 주나 그 보기나라 깜빠지 주대야 그 나와대 남시나자 고이기나자 당기라서 르토와 치성와 라소바 가리인 바이나 보바게 남지란들이 루요 말도 야그르나다 베인하는 루요 바기들이 삼도 용금이도 나이나 용금도 다 어 던지지래데 구조가 많이 봤세 세분이요래라서 디토라 가리지고래잖아 구조가 보이는 그 사치 도시 저기니 남쪽 몽시 히말라야 보르기 주위 이론 데다가는다 하정 수님 덴발라니 요세 당어주 디급지니 보바데 냠길라도 냠길라도 주동급자 집지 셰브지 셰그 앞정 앞지 알길라세지 야나가 베데 올라지기니
보기는니 다 수진르니인다라 가리이나 자락자 첨부지기난다 르당치 상나 라소바 빼데 도식식 첨부 쇼지다니 벌세야데 우마그 빼자마인 당상 야마이니 쿠치마지라 하데 존 오지 조샤로 빼데 도식다니 당아 주 히말라야 그 사천 드줄라 드와이나 보빠른 그 사치 도식이르니 사치 도치라나 하고라 보빠른 그 우마의 수수이니 기사의 수수 사자라야 기니 답보의 수수 잡데니 근데 망보 진가 좀 제야요레세 드기당 라타가나 드와이나 무니 우마그 보일라야 되던 드리지기 인제로 와삼니 다 당서 보이는 당아 주 보이 그때 얘기 말어와 미연 절차래 삼루 당당한 절차래 고위연 절차래 어떤 대지니 나한테 제가 누구나 히말라야 근데 조선 조선나 아니 구조가 땅아 주고 그니 도로군야 칼라사야 라수바 멍부징이야 되고 그래서 뒤 차네요 히말라야 그 사콘도 조라 심지 지구에 대 하진 그 개천부령아 주 근데 단대 조직 고대 히말라야 그 버리기 좋아 그 로지 심지 때 단계 건이 세반나제 하진 그 야친부인 바제 야친부인 바 강식라 대 다 쳔바도 기와이나 개이던 리니 콜라지야 랭귀스틱 건다 쇼치고 와라 참마 드니 예수 곰식 건라지야 디 건다 쇼치야 요로 드니 칠리 데미 수수수수 치지 만다 만다 디지라 게르블로지 드니 사콩지 잡제 드니 나위가 도르키 인형 던 르무 우마니 누가라 이게 마숑고라 인구 마숑고고라 누가라 르무티샤주 던데 망보여레 이게 송산루지라 누가라 이게 티샤주 던데 망보여레 드니 쫀치던 시르 도도가르군구도 칼라가르사도 대심지지여로 드니 강바기지세 강조기지세 드니 르지던 샤프 고초고 지가르던구도 르가르던구도 샤프가르탑구도 데라타야 드니 르치던 사멍 르가르여레 치가르여레 사자민 가르가르가르여레 니그 사멍세야데 히말라야 그 사자드줄라 사망대 빼 년가 서울에 산들이 파 구조군 나는 눈이 되와이나 다 당서 야글 당 구조 시 수수 시그 공통 나오나 구조가 깨된 기니 사자가 미망 보지 갱고도 좋아 하고도 와 구조 아니 내가 보그 민란 대래 다 당서 구조군들이 민들이 다여래라니 또 주배 개천부래도 아주 저등 지와이나 니 히말라야 근데 심지기 지역은 아주 프로젝트 전부 요야 당들이 임바이나 당부 민 사자가 민대 도자로 해라샤 산섬 산섬으로 보박 미 양바도 좋게 저지 엄마 보박 민 가르라기도 참아 아주 리조란조디 디스타이나 지도 어 때라 다시 잡으라기도 하던 거 보기 나라 다 라다가 나라들이 강대오래 드니 니가 마 비디 당 근데 나라로나요 배대 강대오다 민들이 아주 답보 잡고야 민저소나 갈래갈래니 코 리조란 참아 견인도에 따라와 드니 문나 문나 심지기 쇼요로와 어더니 라터나이나 상클로 자와요레 벨티나이나 벨티가 자좀바 라소바 더니 단 드크나나 몽보로 드레지니 히말라야 사자 멍치실라 므나케 쳔부 보바른 그지니라 샵시 드니 송보에 보드 치 중화요니 나드기요니 더니 몽보요레 더니 콜라심지지 더니 심지가 하정 야쳔부지 지구 당아초 히말라야 콜라심지지기나 다티노니 아초 드니 세기 오바데 마우즈 샤주 조와 당아니 데레 게르브 당 사콘 젬바드 조 케 쳔부다레 이마나 케 치시데 사콘데 모주지야 당 게르브 로지데 간데 주구요메 어데 하고에나 아니 수수 구조 마선나 작사대 하고라 테마도 고 작사 고니 고가자고라 아니 가시 인구가 마선이 깜빠 작사 자니 티도 아니 용약코랑 요 말다 데 마용한도 그래 다니다 주주 당보데 니데 히말라야 그 보리 조각 그 사콩 인진 그고 사콩 인진 지던데라 히말라야 그 보리 조각 그 사콩 인진 셰발랑 같이 보이는 그 예수진 보리다 도메 바슴싱 이종 축그래세 아주 도메 바슴세 고데 단위 정말 수수수수 무르무르 미르 만다 만다라 단위에 만다 만다 요다 마추가디나 도메 바슴다 그러와 야당로이나 갈라 그래 치와당 총화 다당 쇼라 그래 그죠 치와당 총화라디 인지로이나 치마당 넘마 어쨌든 이날 라이도 그죠 어떤데지니 던데 라이도 대 정말 배들 로가래 아주 그 도메 바슴다 그러마도 치와당 총화랍소나 야나크 기자트던 띵 아솔라 신신이 온걸 던데던데 루 앞겨도소나 아니 야나크 미지그데 향수 말에 단위된 아초근 데레랍소나 아초 깨제셔야 차루거래 대지디 단위르리니 덕보잡고야데 배게 쳔보래도 지세야데라 당 아주 보발 흥근 물수지니 도메 바슴라니 지난 르키와레세 대멤바이나 세우지니 조이나 다타그 신진 사콘 다다 야거나 야거 파키스탄이나 파키스탄 베이나 베이 드기나 코나랑생기 제급지로와 던데지니 존나인 르키와레세 다디는 그 당보대 도메 바슴지한테 지니 심바이나 도이제 파키스탄이나라 콩라 돈이 그 버리 좋아 오 돌라 파키스탄 그 콩라 영어 요래라르 다 단다기 히말라야 그 버리 좋아도 드니 바니 야거당 베이지 콩생 요래라르 도메 바슴가한테 지와이나 다 베이당 야근 이차데 히말라자 드니 담아대 메나 말마기도 다 말마하고야 마야말세야 돼 당선 데라 버리 좋아라니 드니 이거 지나는 듣게 와래세 코 도메 바슴가한테 지와이나 다 신지 사콘가한테 지와이나 단 이바데 신지 사콘가한테 지와이나 파키스탄 그 공수 독박을 지사당 베트 지사당 베트 참여하고라 단디 단다 지사세야 되다 단당 아주 히말라야 심지 지역 거니 강 토속대 지역에 히말라야가 이나 단다 디 강라 밤을 세사기 사자 지역 어 와메라 그래 와 사마다 만나가메
아주 된 홍이 차이 난다도 다 들려 단당 아주 심지 아랑에 나 심지 약보지 지면 손전 니 콩라 지금에 대 지금이 해야 되나 직진에 콩 맞추나 영 대 된다 영 말아 대지디 다 저사당 뱉던데 아주 불빠른 걸 우리 나라 세계월 배대 대인바 드니 니바 야불 그 야글지 콩수 똑발라 라다제 드니 마용나 오단디 발로니 가샤 체샤도 가샤제 드니 스피디제 드니 군어 드니 단 리종 지게제 문 온 드레지니 고 야글지 콩수 똑바인 바제 드니 베이지 콩수 똑발라 뚜기소니 로동 두보 음로 유모 라소바 단딜라 단다 젠다 망보여단 디나는이 가시가시 지금 또 팀에 드니 메크소니 담원당 샤바 라소바 드니 답디종 라소바 그 이 망보지도 드니 단 말마기 뚜기소 어 당선근가 좀 마이머스에 뚜기소라 아니 가서 응이스 드라이나 군바에 보바 군바유니 게 보바 게나 리데니 사자의 미망 치시지 아니 단다 응에서 르당 측민라 소아 르몽당 측민 사자 몽보지 보바 미랑자 데데도 라기도 고추나라 드니 구주고 노랑지게 지거라 어땡 아주 전부 열고 노랑지 단당 치파 직장 놓고 드니 다 런진 야컵 라고래 런진 야컵 드기도이나 어 드니 지니다 구춘 드니 사케 첨보 항하게 놀란들이 가담데 오바 데다 단당아 조심지 지와이나 데 당 인디나라 새끼 오바 참마 보이라 공존이 새끼요 데마도 인지기 놀라 공존이나 저던 드간 드기도라 인지 세대 가서 보바이 드기는 렌지 존이 로카시 로 야쿠르 지금 어떤 로메아 송장 구주데 쇼쇼 공타 받던데 증인 금도 대지 대지디 다 파키스탄제 야거제 베이제 마마제 아니 드기코라는 생기 야쿠인 바지 드디가 사 롬바침보 항하기나라 다 보리세데 파카토르데오레 대지지 드니 땅 아는 게 남기 드레 장교 장디 신티 잡디엔 드레 장교 드레 장바이나 가르펜도 그래 아니 세지 이차징 예바이나 람성코능라 대지그로 마추 잘로지 잡바이나 코 작사 수수 로고 로고 조샤나 수수 가르 셉소나 먹을 셉소나 먹을 작살라 자 대비 셉소나 대비 작살라 자나 지마 수수 먹고디 남산 해야 여러 가시 그 도도에 대비 작살라 자 대비 대비 작살라 자 칼라사스티 아니 대비 작살라 자나 아니 지라 체구도 대마 중에 제든들이 다 보이지 로지가 왔던 로지지 밥던 템바 다 느리 티와이나 로지기 세탄던 템바 누구라고 하라 당 아론이 진짜 히말라야 그 다 이전도 줄라 파키스탄의 공도 히말라야 그 보리 좋아서야 지금 야크지 공수 독바 그 히말라야 그 보리 좋아서야 지금 드니 베이지 공수 독바 히말라야 그 보리 좋아 드니 말마의 공수 독바 히말라야 그 보리 좋아 대신 중국은 진단 드리라 소반들이 강하라 이구지와 있는 데 장바이나 당아 주진이다 히말라야 세디 사쿵기 잡지 세디 가와지래라나 둘그 파키스탄이 메크 말마 받들에 랍사나 오다 사자 가와 가와 가와니 가와 가와 받들에 대 차정은 지다 사쿵고 원도 지와는 데 레진이세나 당아 주 공초야 되우지래 단디는 게 삽작하시 지대 저사당 배들 라도지지 사자 랍도 글게지 세디 당성 고마 이상형 반나 저사스 기월에 발티스탄데 당성 그 벨트레 라타그레드니 다 보이테텔라 요바제 단다 옥시진 라이텔라 랑즈 통라니 드리티도 데라 망치시 그 옥시진 라니 티기도 데 랑즈 통라니 티야 장주 지마 티와이나 다 스지기 티와이나 데티와이나 수수 민지 답보 잡디기 티와이나 민디 지마 콩통 거다 로지가 단다 가서 야메던 거 고다 최선다 드기도 지마 로자 니자 심장 앞자 로소나 민디 그 로지가 콩 가원이 체니 용에 데 동구요 송자 데베 개침부레 드레지니니 단다 그 가래 당아 주시에 대박 그 파키스탄 그 나라 옆에 저사동 배틀라에 대해 지게 야그 그 나라 옆에 라다 지게 단다니 저사동 대니차라 벨디니차라 아무세 예보 그 계좌든지 민도 군이차 대진 바송성 인디나라 마 고든당 대란데 신용용 지담니 자샤기 군이 망은 치시대 라다 예보 올라 대샤 벨디동 저사대 영 참참나 메디 쇼 정보 정내요 라다 라디스 양양지에든데 용구도다 임바이나다 멍치시대 야차가 멍치시대 니 가르세 라덕지부 오라디도 저샤세와데 저세와데 부제 리냥바시 옌세 오 저세야데 부그 리제냥바지래 가시그 저샤나나 된다 요 말에서 브루셀라에드니 트랄헤레 인지 츠기드니 셰기도 왔던데 말에 부그 리냥바임바지제 이그나라 브루시 당선 그 사자 돌아 글게틀라니 티오레세 다 본부 이차도 줄었다고 그랬단 늦을라티와나 본그 지금 제르당 로지냥바당 리지당들이 냥바고요나 본기 이차도 줄때와나 냥바들이 얘기했다 본지 이차진이 딱 봐이나 저세대 동제 전부지긴 바제 리지지긴 바제 데라 사자당 남자 오 사기자당 남기틀라니 근데 니셰고 레세코 드니 본지 동제 침몽아라니 본라 지야지고로 디노라 저스 바미 셴당아라나 동제 침몽아라고 디는 그 와라다다 심지 저세대 저사기자대레 고 동제대 오마 사자대라 되게요 바송서 상송세대라 총구동바라로 총농라 상송라나 상송국계로와 보킬라트라 지롱디 총구동바 총농 오 대세디가라 고고마 동제대 되게요 바송서 국민라대 다샤로 오 던지지네니 저사세대 던지지니 영 디노라 사지세지도 내라당아 공당들이 쉬우셔야매 이나가 좀 살게 하세야 돼 살게 우지거나 답을 해라니 쉐기도 와 이번에 니가 사지세야 그 동제대 사세야 돼
사적 동기들이 사실 용어에 라니든지 세상 요다 다이만한테 단단한 쇼 공기니 이차 건이든지 대시제 그든지 통마송 대지제 대달리 다 저거 동기들이 본부 이차도 주 나왔기나 저저와 영종 라소바가 키바페 패트송한테 망부 중요래 저저와 영종세 그거 본근 조근 직된 차력 볼 거라 대지 되어래 대 대부 하진 그 깨다 전부래 부르 받던 데 세집배 하진 그 깨다 전부래 드니 벨지스와 대 벨스야 대 아니 적도 된다레스 마초 브라그나 지라이도 아쿠초 착당던데라 벨세데 디기던다체 뜨는 상송국케 칠라구요레세 마초 카디다나디라요 카츠당나츠라디가나 드니 라타바주 카진라요 벨드세원의 적도던 치소운 좀비 사차게 망라고르세지 드세 라타네 손이 겐바드조 개저디오네 베티라나 쿠초 착당던데 망보요바 치에던데 망보지고바 사차게 예베던데 지레도 아코 던데지 드세데 칠라구요바당 상케임바 대용 라타던 베티기도 카츠당 나츠세와라 카타던 나드 데랑 아주 팀폴라그라 초바샤에 딜라 팀폴라기요 팀폴세에 경수소 찾아 증전나니 콜라 상송 그 츠킬라 콩 마티나 본부 데시 겼다데 만드는 경수 얘기 코로 말해 츠기데 경수 손이 팀폴세에 그 딘라에데 가르레도 찍다다 지든 그 들라는 츠레도 아니 카운터세라기요 내당 되어지니 빼면 보여다 아니 지들라기도 스피디라데 지들라니 다그디 오데 측민데 정말 카운터세에 측을하는데 우든들라로 측을하다나 츠디 다 정말 용사 단기 보이데 정말 용사인 바 손절하이 같이 하이라나 야보지 지데어마도 쇼 지금 사후 사당 살라라는 시대로마도 그 펜슨 초바당 야보당 짜시와기 된다데 라인이 중고하러 정말 살라 제랑보 미나 제랑보 되나 가기로 어 던데 라소바그 철진직 시고래 당가서 낭치는 게 되시고 말당이 저튼 그 하는 그 사이세야 되라 펜슨 초바기 차기 시나 어 던데 용구 놀라고 대지디 저산세야 되 리진양 빠지긴 빠지 벨지세야 되 사자지기 미나 구요지 아니 누적은 하나요 사케빼 망보요 벨지 로우지기나 너나 콜라 디 가래 제방하러 오지도 다지는 그 가르두세사티 깨터치시 되려 구조가 가르두세사 되라 보그 전부 여러 그 갑디라 직통 가래 등장 너나 지기샤주 보바그 보이지샤주 노랑 지다 적극거나 이기지셔 주고 드네 망부 니거로 구조 단대 배드세야 디나나 저상 논나라 든지 당아수 제가 좀 마트를 마도 제가 루틱 바이나 아니 든지 바제 유제에 삼고도 대지기제 디거니 저샤당 라타당 배디 구조슴 그 사빠대던 제니 디코르데셰니 다 도와니 아수 가르지야레라나 당아수라 대지요로 마리코슴세야 다니지 어 당아리코슴세야 다니데 용당하고서나 드니 즈니 히말라야 리지드 좀 카참탄탄 대참아 하고래. 나리 제보 지디니만 고인지 랑그 시슴라. 랑그 나시비 이커 슴드기와니 보지루지 통라니 나리 코슴라니 대치고래세. 디노니 나리 코슴 종산우지라 왕절간디 지고래라나 구주슴그 치와 직방군그 저샤 정화 자신군그 성송 야제 총화 대진군그 부터 부총 상거던 지와라 왕지 지고래세. 내지디 갈라도 저샤 세야디 보고라레도아 코당부 니가 가래 나리기 제보 지디니만고 어 디그 수수그 버그드졸라 파고샤 잡루디 저샤세티 보크사자 임바 강실라 쿠부치와 르방군라 파체샤도아 어 마리 라탁당 저샤그 파르다 어 저샤니 고즈기니 벨티 라탁슴 콜라테도아 다티 올라 섬바디 베세 우즈월 마리 코르슴네 브랑 마이 상크르슴 코르치글라세야 브랑 마이 라나 마리로아 상크르슴 코르치글라세야 르탕 저샤 베트슴 코르치글라세야 어 네 템바시트 그 카티글라치루 직동근 나라에 보고 올라 임바 세우레 쿠츠슴샤 드니 상송 뜻이 되매 내가 아리 그걸 마용디 어 구조 되매 그 거다 찍찍이 와래세 드리지디 티와이나 벨디 당어 저샤당 어 너주 참바 아주 보바 정기인 바 어 땡아 주다 로직나라 세우여레 땡아 주 그 지가르세 고래 대라 대좀로 든지 내가 라크 리라이지도 리당 저샤세 리데 리데 레이세야 되는 거죠 니가 가래 어 내가 레이라니 파소나 따도 르당 저샤 베트슴 코르치 마리 코르슴조 어 디소니 라탁당 데 코르치조 드니 보킹 아리데 코르치조니 아니 구조 코르슴지니 언제 지대요 레세 디지디 아주 가르세 고래 어 니가 벨티 당은 더 좋잖아요. 템버시들 그 갑디라 보고 올라 세우지니 요바제. 단디 벨티 그때는 아주 노랑지 올라서 전부 여러분 노랑대래. 어 근데 단다 베티나 요래 스카도 카도 노랑대. 어 니가 이기 간단 드리지 올다 구조. 상습질 하리 당 당이기 종직들 지와자고 다. 근데 제대 주비견용 수수고. 근데 다 전부 그 세랑 봐. 예부 그 세랑 아이기 채드. 아니 먹분들도 봐도 수수 포기니 왕제지 되어 봐서 수수 산적 그 예부대 그 세랑 아이기 채드. 어 근데 그 구조 그 누구 간에 이기 지야 라소 반들이 만 보자요. 내 라타 아시나 우쪽 보이전 비결고 노드조래. 내 정말 로
Bete mambo chikto simja jibja ruwe wa tendere. De tangsang sawa zuwe shadyo tende maare. Tsushoko de yigi doa. Tongpe denjum ji labdoa. Tongpe lana. Mok tong jikla wangjir jini ngu tini ndu nina tongpe lak yora ngacho. Owa. Echi ki sacha tila. Ngoma ndari ke. Poe ke. Magmi ke gar degi upa kaunshila. Tongpe ndari degi upa. Me. Chupen ndari degi upa. Pe. Sacha ke chenpu chire. Pashoko de ritak chin abix lak doa. Tendere. Kuzu ke. De. Michi ke ndagi ak doa pashola. Owa. Ndazu chama arkeoloji ki tiwa ina. Ta bete lu mambo ke chare. Lu sim tong jitong ke. Ngacho bo ba lu. 你懂他这个逻辑吗都写没完成的这一边说这当今啊说老实话当不可能过这个的呢什么就接完呢医生就不在接嘛这是啊你给他就不要跟你接啊医术公司跟你接啊等你当这个地方呢那些人吧哦阿科罗基跟你接完呢他逻辑被他可能不怕他整个娘把插的过来这几节等你到搞笑等到你跟他拉到当三个人哇等你妈搞笑当就得可能过去什么也不把个我的你把谁有谁家人等你怕哪里 哦，等你阿姐呢？对了，头等等，他路上人身上不？哦，等你陪你当不可能的了，陪可能你知道了多，毕竟你搞笑了多，搞笑你上课，上课你开起，开起了那当时搞什么来过了？哦，等不晓得了，我这个当个途中几个多等等，第三么个？差不多第一天做，那就爬着你第，你这个拿了龙巴猪肉拿了住你第第几天晚上，天做第几个？你知道个多个那过小就不一定的嘞，他天做不一定，搞得通个多。 자총래 아니 단다 부세한데 보그 예시지게 대사다 당상나 추송니 근데 날라 주니 부세한데 아니 로직동공을랑 아주 예사를라나 그래서 길 내놓지게 말어 그래서 미에 배든 열대도 어 대지딘 니가 니가나 이기지어 나야 랑대사기 디가 파시고 강나 이기도 디나라 아니 아리지게 보 살라마 이슈 그 갑디라 아니 구그시 란자세야 지금 안 되라 당니 예부주지야 아니 구 치배야 라소바가 전부 여러 그 대당 직바 직장에 구 노른 거 남던도 인바나다 노른 거 좋다 되데 데 쇼쇼 좋팀도 야블로라데 쇼튼 직지 디 오라 다 심진 그지 되지도 드레지니 단다 무슨 지그 니가 가래 아 스라그나다 사대도 어 드레지니 다데 덕보 잠니 드데 문도 고 드데 이사도 디 로똥 지그로 디 카자크 왔다 왔어라 계신 이마지 코메야 차소나 다 yang lu chik tong chik lu di ni ma chik la me cha ro de ji di la ta ge dan da e chi ge dam de la yu ju dan da de la bu yi mo bu ju ju do dan song ku su ge kang ba zu ni du chang ma tu ni be de sem qiao le sha pa du na wo ni zhang ni de pa ji le ni di ne ge du mong bu sha gu ma le yi ge zang ma di sha ju zhi zhong a ji pa zhang ni gun ba ji ge ni ya ya na li de wa ji lan dam dong kang ji na zha ti wai na ani ga zu lu tong gu lu ji de ge la de ma ji ne ku su dan da ma ti ni cha ru zhen suo ya ji ru yo song zhang ku ga tu ya yo ma ro wo de ji de di ge du rang de le ku ne ge 다 가샤던 쯧도 뇽도 크느지기 사자레세 니 글루세사 땡 아주 보박이 뇽도라 그래 내 보글루디노라 벌사 뇽도라니 보바임바데 베데 보글루디노나 세우여다 글룸날리 라기왕 아주 도주 미그 졸다 양 아주 송타다나 오로여 야 크느던 비디라 로여 크느던 비디데 야 대쇼다 아니 또고 대쇼고 미드즈라 로여 대 산점 타니 산이 사점 미세디 지그 리종 그게 여러 난 그 삼도데 주로고 아주 그 즈보다 남지지도 대 정말 고이기 게거다 남시당 고이니차 돕니 아니 저당 저라 데데니 콜라 형 졸다지거래 남시 차와 차살라 콜라 졸다지거래 장모인 살라 콜라 졸다지거래 대지디 넌그 삼루데 르니 이게요제 아니 그거 실록공아 저거 즉보근디 그 아엽치 종당 더즈 정말 그 남시당 드리 그 고이기 제요제 드리제디 뇽드스야 데가 저 보그 긴디치비 그 바체 대인상인 그거 아 니이디나라 아니 드니 파 게바이나 아니 디 가래 보기 용달라 세 그래라니 뜻지월 어디지디 용더제 가샤 비디 더니 그는 누주 참아야 베데 보고 올라인 봐 세우 세장네 다 당성라요 말다 아주 당성코 잡식 그 베데 젠바지 그 올라 쇼디오라 뭐마이나 아주 데 참아 더니 리종래 아 리종데 다 강도 당 더니 디오라 단다 그 실그리 당데 참아요 아제 파쇼쇼 바르 당 주문아 다니오 더니 야안조나 감바 어 리종 그 강다 좋아이나 데 리종인 바제 더니 데 문
但 Moon 的了这里，我就当当上个我就 Moon 下的 Moon 大王最多，哦，这个 大王 district 几部了嘛，都年纪几个么多，这等个 Moon 下的那日的，你查上来嘛，都阿瑞那这查上来嘛，都那 Moon 大王几部了古话嘛嘞，当上别的嘛更厉害。 다원그라베데타탈라 타임바나 디콜라 하정 익차 지우던데 얘기면도 내 구조 수수구 놀지 지샤주던데 민도아 다 인제 콩트 구도 인제 콩트 되나 요 스트레스 가만 두유메 하고음도 되지니 보이크 콩 많이 빠이나 아주 디스칼리 카포레스 단데 드레 드니 두모당 파르제 파솔라 대요 바지 단데 마 강니 파키스탄이 마 용거당 아천데 어 되지니 내 소프라 토탄 남카 잠싱 그 사자데로아 드기 지게 Then then Dickenola Yoga than the Jong Chamber than the Jerry, Jong Lana Hagura, Chuck the Delishadu, Sunday Zink Capital Lishadu than the day. Then the Dick Kunjosan, the Tumbuna Hakan's Gores, and then Ang is Jemanu, or Dickenola Yoga, then Dickenola Yidio, Boy Dandering or Tungum Domato, the Parisimbaju, Dickenola Yidishadu than the Tungre, and a Puinola Yubag, and then Drilla Hibgue, Jim Sente, and Digonic Alcatacore, or Mat. 그거 단대형 되게 들어 컨선디 드바도 라소바가 좀 뭐 좀요라 드크나라 되디 아니 들어컨 개체체라 종들이 지지 개교원들이 종 전부들이 어식대 단다 드크나라가 좀 얘기 왔다 네 단다 구조거든데 드크 도와지라 작샤우사르 내가래 권초선 라칸라에 디나라 작샤우사레 되니 다 베이레다 다 베이데 드크소니 야 브랑란디오 요로가 저 되니 마 기마용나 롱바시 되니 마용나 기롱종 되니 마용나 땅기 온 두주 숨된데 보그 보라판 저대서 사자대대 당보대 레머지 옴로 좀랑 되니 두보 두보 두보근 담나 묵금이어라 묵금된 다처럼 텐도아 그 보그 사자 말에 저런 다태우주대 구능나래 베이그나라 되니 루문탕제 되니 니성 되니 랑탕 되니 샤바 달리종 온 데지니 단 두주 참마에 보바 임바데 베데 저자래 당서 구주를 지 지샤주 보이기 지샤주 나라에 배 망보도 네 인지도 주고 심지 지샤주 나라에 배 망보 온 두주 참마에 데지 베이크 콘토콘 두주 참마에 가르세 아니 보그 콘토라 임바제 온 데지니다 단다가 아주 사킹 오주지야 지거라 어 디너니 사자 고런 임바 강실라 단다 사자 가와 키고레 때 정말 사자 건이시니 단데 말마가 꼴대래 담아대라 다네 경은 긴디 집에 그 대대 가로 나라 정여래 대끌 나라 약을 강의제 말마와 남는 보이제 릴리 체벌 공작가 제럽 사용 세와 진라 나도 어 구축이 제럽 나라요 맞추 보이니 예인 남니 지여래 애러 맞추 그 청송아 주래 애러니 세구요 말에세 대덕은 암이 예부 남정 당시 준바 인득비 오나 런리 잼비정 감글 당시 수와 있는 냠세 어 보그 네 이수국군의 심지지 통해다. 그 가르친도 샤무지를 빼내니 샤무지를 빼다니 말마당 보이니 집발에 샤알라. 말마가 예부도 주거라 당시 중구도 보기 예우거라 당시 중구도 대인바송성 군이 집발에 샤알라니. 단다가 아주 니가 가래 이수금식이 건의 심지지 와이나. 어떤 내지니 다 말마가 꼴란 대마도 미세 예금도 니꼴라 그쪽에 인지기는 지샤니 드레 망보요사르. 다인바는 수수직 존이 사자디 직 따마트 바이나. 드니 대지득금도 가래 대근나라 셰야직부 셰야답디우문도 대 공교연도 우지가 하름 마레도 삼구도라 드니 디 강니 셰주 참마 사자 멍치실라 나랑 루뇨요다 베이근나라 나랑 루마뇨 루질하디오 대마도 젠바 참마 나랑 루니 대라 대브가르가르 얘기도 두주 참마 토지오 군바 가르가르도 두주 참마 났다 아니 타나 두 강나 루모요주 두주에 참마 따니 나랑 그들이 드니 오니 셰주든데 영 대마도 당시 대근나라 지금 보았다니 셰디현나 당시 대영 심지기 십석분 노래입니다. 어떤이 니바데다 히말라야가 되래 가래 당보대 사공 민진 직제 다 니바데 불스부 도와다 히말라야가 제로 송당 다 히말라야가 라타가 제로 가니 정도 늦게 제로 가니 정도 큰게 제로 가니 정도 당기 강니 세쪽 그 드샤당 베트닝 고지니 마 말마 바데가 예부드도 가니 정도 라이 줘라 다 니바데 띠콜래 당기 치지 통 좋아지 오야 단 니가 히말라야가 예제된 고직당 마신 원랑 아주 벌써 돌던데 인치민이 시구래 당보 여우선생 공부님 고직니 니에 빠르다 가래 랑 담아 빠르다 벌써 해야 돼 직접 와 참아 사자 참아 직지니 예부 직검 언제 지대오라 어 가와 타랑부 같이 나고 직지대오 봐 손장 랑 담아 세인 봐 손장 니마더니 벌써 직접 예부미니 예부 참아 배대 복 사자대 카잡님 조래다 카잡님 조인 봐 손장 단 니 예체망 보세요 어 다 라타 제우라 해당 다 파쇼 파쇼 수수 사자 준주 주주라 언제 지역 니식된 고직으로
Dandila, Solo Jaja don't suggest any lola, poison be Joe Tama, a long time attempts in Kurunji, and Ami Puja Chiches of Yons and Jigjawa Esse. Time woman is one thing about Compton News, use Shortila Zusha Jute, long time at Jonsartan Yamta Bete, Tundra Esse. Bunkum so to our town center, Puji, the Jetemobuja Esse, Tambodilla, Pugi, the Jetemobujunguba, the Chigje. Nibadilla, the company roots in Himalayas Hakim Bushijan, Pujing Ashimni Jite. Tap. Bukung Ioni, Himalaya Sachat Guji Ayandore, Jajin Genere, Ting Wenla, Bupakung Shatare Mato Telaju, the Chapano, the Nichangamare, Bukung Ashimni Gite, Ladua Katani, Tian Bushila, Domingume, or Susu Dapujanimini, the day deres, Tijini, Tian Consumption Ruth and Ujila, Young Sakitula, Wanjin Yanker Jebu, Sakitun Chonsonaya, Mishkia, Wanjia, Wanjiji, the day Jinita Jebu, the day Jong Rese. The person who cut the budget, Jason Chia, the Zundure, Tasagi, Yalungi, Nari, Zunkai, Long Tamala Pugin, you are, Uton, Kare, Yimtenta, Usuni, Tambo Hasai, Jaji, Yimting Pugure, then Yalung, Nari, Don, Zunkasa, the Zusuncha, Usungi Jipare, didn't go Manchesi, Nari, Don, Yalungi, then you can only Chengurta, Tandagi, Dikare, Jaji, Zu Paganoni, Yalung Jerob, Nari Jerum, Dini Chansu, Yaputa Swina, and in Digare, Himalaya Jetin. 제팅기 제우도 참아 군이가 동지 어 제부 버기인데 봐 군이가 드니 중국어래세 단데 제제기는 거 짝치야 치야 되조래 저 참아 히말라야 그 버기 주위 제제 결 전부다 저 전부인 바데 당보 라다가 제럽데 깨다 전부지 니와 상극이 제럽지 상극이 제럽데 시스 라다가 제럽고 올라 직사로와 어 대제디 코 미세시 마고지 드니 저도 MPD 어 내가 저때 라인도 비대 라인도 사바다 부대 라인도 내 야덕대 구도 그쪽에 야덕 당선 촌에 놓고 면도 그쪽 참마대 또 그 속고 로탕로 든데 인사를 어 저때지니 디구도 인치면이 드니 근거기 제로 근거기 제로 때 개천 붙이기래 보다 드니 리중기 제로 드니 멍기 제로 드니 드기 제로 개천 부래 있는 드기 제로라 대 멍보 요성 전다 리중 전 드기니라 대당 전에 다사 멍보래 드니 루 제로 이발이 너니 단당 아주 루요 어 디기 제로 때 단지 너니 아주 가시 직세 되어대 당보 라다가 제로래 라타가 제우데 송지 가레 보이진부가 동지 처매래세 마 조가 라타가 제로 롱알라 당봉 이우데 아 젠비 동지 토르세던 디게 채던데 인치미니 신고래세 당기 어떤 너와닌 고즈기니 지망같이 간데 심지지와나 동지도 조 심지지디 보이스부니 고즈기니 랑다마 랑다마 오송당 임테 드니 나디 드니 야롱 드니 종카기 자지 자지 참마 마저 디올라다 그게 드니 야지 제로라야던 그게 공탕다 로운 점랑들이 멍보여라 드주 참마 마한들이 봉지기 오나다 진인 고 십척부지 척러 다디 라타가 제르데 간데 해살라나 제보듬 제는 랑다마 랑다마는 보기 이유 바는 거 오송 DC 뱅크르진 DC 기디니만고 기디니만고인데 단기 강릭 아리 코스 존인데 봐 어 쿠그시 베이징군 베이징군라다 쿠그 발라기 기디니만군 거 아니 라탁제 바래 엘라 대진이 아니 라탁 야지데 타가는 보이젠부 동진이 마 용탄데 데레데 실로 원데 지와나 직동네 직동다 니스탄가 발로라 아니 진이 라탁 제럽된 고지 바래 당상아주 셰디에 까다 전부데 어딘 곳 지야데 고 보이젠부 제럽 거 지바 인디니 던지 지그 지교래 다 가시근 드릴라기도 코 보바레세 사제상마 이나 예부데 보바마레라니 라고다 다테 보바 인산이 예부 보바마레라야든지 랍사두 마로와테 랍탕 만디가레 이나 보이 젠부 동제 마레 람나르 코다 코 드그도이나 코 예부 요르다 이마이나 코테 요마레 가레 아주 젠부 동제 마레 드키 제르데 어 대치제 네 라다가 예부데 간데 중구 요마 디 코르제 다 데들 예부 호이징군이 타마 예부 체건 랍딘 바드 예르슨주 소슴 송요레세 어 디슴주 소슴데 대상마 다 하진 호이징군 룽군 당데 마진이 람바진이 Then he jerkwa. Then he sang inamji, that sang inamji de Lataka Jaunga, Bobala, Chumbaina, Sonsanga Budore. Bode, Lata Sama Chichizui Mate, Burke, Nari Saja Sama Sanima, Kare, Sunger, Betima, Saja, Shichishi, Shulaywa. Then he bacon on a part of Pachantini, or Tendiga, Himalaya, Tananga to say the Tinga Jusitinola, Yabu get a Chichi Kureta, Sanginamji said, or Nikapilla Pula, Shu, Magdamiku de Chisha. Tadi, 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 jadi susun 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 jangan jawa. Tadi jisai orang jauh sunum namji dan jemai dan desa orang langsung pas jengah cik dosa. Imbas nanti katila, ta corak makte yorwa. Oh, suk makte yoni. Ani latar bete orang jiksa imbas sonto. Ani jebu tu jebu min matu, kusulah topan tang tadi ciamai wajin. Ani ta jebu jebu rancin. Ta kode dia matu makah wangcha tang tiga sama jembar kiri imbas sonto. Tadi le, tan dia le kare latar jeje de, jongsa de. 보이젠부 여러분 그 동지 임바제 아니 직동근원의 종교요바제 아니 여러분 돕니 숨주 소슴요바제 그죠 숨주 소슴 디너니야 성기 남지대 깨라 채시 디 지기도 주 삼아 아니 디 가래 지금 남지 라소바 소는 남지 당 지금 단지 라소바 두주 갑디라 아니 라틀라 언제대 도라가 라바 쇼림 바 손자 그죠 도라 그 막틀라기도 아니 그죠 예보 망잡니 와 말했는데 레진이다 당아주 예지
히말라야 있는 그 여우 이빠 찍는 그때 나다래. 근데 이빠대 뭔 그 여러 송세. 당 아주 뭔라나 당기 그 아르나지 찍고 거야 말해. 디 사자 망보지라 거야라. 뭔지 뭐지는 본인 뭔이도 송을 세라. 뭔당 본인 파치리 채비 본당. 김치글리 집이 리치 인시 세수 요래센데 고주 뭔가라 당선 세교 요래세 파치글리 채비 팬 김치글리 채비 리치 오 아르나 지기 쇼대 든데 레세 실로 제자당 단대 고주 그 대중 타르다 땡이 딱 마우지 겨드 샤르문도 실로 제자당 숨지 잠라 하시 정마 베이 회니 뭐이드 직바당 공그디스 보이니 기우 전용 뭐이스 톰바레세 오 하시 정마데 보이니 대 마치니 파 경피 당사 임바 송정코 오 양배당이 루디가라 저도 잡자이나라 아니 뭔 것으로라 해버렸어 그 레디 코그냠대가 미젠바 뭔 것으로 해버렸어 보니 동진들더라 몸비 하장 자친들 그래서 오 다 몸바가 그저 제부가 동제래라니 던데 자친부 쓰고 요바 아니 이동당 종대 수수가 제부 된장서 본부라기 와래서 그저 아니 수수 수수 보니 언니들도 정말 아니 개친부 자친부 친이니 제 레레레 개당이 아니 그저 대지야 공주가 동제들라 매일도 제부 주 사진심 보고 와래서 어 근데 진이다 구조가 단다 니가 코 조지니까래 사실 정말대 랑다마가 빈자인 봐어코 정말대 조지니 아니 젠바도 조 정말라 아니 구조가 예보 주 사진 단들이 주어 이때 배만 보여 구조 난란도나 내 참참나 주어서야 돼 농지질라 구구요와 참참나 예보라 구구요봐 어 근데 참참나 아빠들이 구해 된대요 어 근육이 난란도 소나 개세 경조 주어라 소나 지잠이요와 집아 아빠가 된다래 구조 야 뜨고 소나 구조 주어도 조 대살라니 배들 거요랑 좀 바꾸라. 근데 늙는나 로소나 주세한테 파주라칸라네요. 아빠가 집발에. 늙 파주라칸라네요. 구주라 집아침 부직세요. 다 저든 거 아주 주라소나 사사 주라그라 주지. 바데한테 샬라그라. 아니 주라나 살라고야 예보라고야 지지라고야. 대체든 드라마들에 멍치고 고데 임바이나 당 아주 대진이로디 간데 수수 니카티라 신주디 아주 예보라고요. 레세. 아니 하진라나 예보라고요. 레세. 다시 정말 뭐에도 팬이 돈을 미실 상 되어서 도세. 어다 콜라 농지 미실 가시지. 다시 정말 니 구구구구지니. 라더라 숨소스무 바제 아니 뭐라 니스다스 데엔데 전부 제르고 갑디라 파용 요바 드니 뭔거 제르 송세데 단 디거 오고 정진도 좀 정말 알라 따따지 라마스 대진이 자세요 단디 리중 제르 정타레 단 리무종 리중도 디거 어다 저당 아주 단기 뭔세야 되니 티니 계자지 셰바이나 줄루 틱동 숨자 집자 마신 파트 데레도 가래 뭔세야데 지동 리종당 디쇼 차상라 고도 대마도 뭔세야데 단다고 뭔다가 아르나자 치부 고음도 가래 가래 지디 롱발로 차 아니 고조 수수수수 차루디 아니 담아디라 뭔세사데 다다 학사데 단다고 아르나지 그난 사르마도 뭐마 보그 소그 쇼 차상라 도문 오 소문 나기도 오 소문 지 소문 리종다니 아니 뭔그 쇼라나 던디라고 단디라 리종국 리종그 여름대 송세래 대 보증부 여름리종 보증 아리그 예천지 인사 스킴라나 캄파사와 된다래라서 아니 리종 제기 보증부 그 집아 메드 체발이 캄 문역 제기 집아 게임 범성이 송아래세 어 캄그 리종 제분이 가와 송아래라나 보증부 여름 그 집아 지금 캄 문역나라 마체되어래세 문역대 소보가 다다 조인 바송서 소보가 문역 그 젠컴대 좀니베데 돌사인 바송서 그 디그 집아 지 야 디니 어, 니가 나라 용은 봤어. 리중은 나라. 아니, 그저 리중은 나라 대디, 국민나 게임 범사라니. 어, 드니가 미지종은 사라. 아니, 그 리중은 여우 토마. 어, 드니, 데니 쇼에 와래서 드니 갈래갈래 마주디. 아니, 리중은 여우 토마데 분소 남기. 어, 군인 고지니 아니, 남기 남기라니 망보중구요. 공주로 득자던 집주신이고도 도면 리중지 여우 와서 와래서. 다 득자 집주신인데 보발아야 되러와, 가든 보정 혼이야 돼. 아니, 득자던 집주신인데, 저게 여보 혼이야기도 특대래. 되지, 니 득잔 니는라, 히말라야 사키도 정말 오니파 돌직직 돈이 양지 싫어단들이 수수수수 양지를 여우 차야기도 특지게 빼, 냉각지 키고사를 구조 가르치니, 노지근 대환으로 간대이나, 다 대하고 무도마 또. 근데 리종비 여우다 지지심 보정 대신 여우 청미 망그지스 아니 남기다가 바래서 지든 구수 지지스 교제 아니 남기라는 남을 좋아 원조로 여부 원조인 봐 근데 제토 직심대들 네 니가 단단히 니는 직님아도 니마송 분초 남기 단소 남기인데 되지니 여부 직니대 니가 그래 저던 지와이나 구수 직심이 여자들은 니 대부분은 직님아도 민도 대지디 직대 간대지니 효린나 지가 효린사다 경조라서는 지마 키셔왔을까 Tini jiwata luwi jiru shungtang tere. Luwi jitin tangsangka wangta jiwai na baiga khonsu tukpa ga Himalaya ga poli chua chikre se. Yintala luwi tuetang mella ni tindri kuzhugi sacha gusha jabdi tindri jagwa che. Ani diya ngamu shangshunga kamni chisi rigni hachang yachimbo tari wini. Shangshunga baide kiba tang di kare gom jami la sopa tindri mambu desa ga sacha tindri. Tunghu yinyang na na bai mambu yore luwi kunde.
Tani yiji jawi dongji yung puini temba shitala shonga resa, temba shitala kaptila puini shonga je, tela ngashir jeto nishi tsangyi jik shongdo ko. Ondi nishi tsangyi tela, tela ngadu usungi jipa yalungi jeje la che, yalungi jeje tani kaki jeje che, kaki jeje ki jila yazi, yazi ki jila kontang jerub. Tanga chu, bayi ki shok sama kontang jerub kogla degira. Latak ndi ki kare, ya tu ki shok de sama latak jerub kogla degira. Bei ni yazi dang de zu sama bei gen de zu sama gongtang dang tang yao dang ge bei sa zha sama gao tang yao du bo ge ni shu la tang yao du a ge le gongtang dang ni ge shu la ani ni ge sama la dang dang de zu sama ngari la tang yao yin ba song zao dui de la dang jie ru guo la yao jie ji ma de sama ani ni ge gongtang jie ru guo la yao jie dan de gongtang jie ru ji bo la ma le yin ba yin na da shi qiu a ge ne wang de qiu a na dan de xian dang de sa le gongtang ge ngao guo dang bo de la lu ge zong ben ji guo du a ku zu gongtang jie bo ge ku ren ge wang jie ji sa ge lu xie a de la zong ben ji guo du zong ben 아니 총샤도 아니 니가 지라 아니 지게 아마 백그 동제대 총샤도 다 지게 아마 백그 동제대 단다 주디오라 어 직동 집게 집직나라 어 대마 총니 아니 제로 주스 발라세디 왕제 도제라이지 총샤 어야 왕제 도제대 총니 맞아 도터 말다 아 왕제 도제 총산 루지라 코 직동 등자라 급지 고비글로다 총도 너와니 총니 다코 베이코고라 쇼엔 고지샤 다 베이코고라 쇼 산 루지라 야 총아니 마 드레지니 제시 인지메 성기 뱀브리와 어 대버다 다 단다 드레지니 아니 코라 Jauh rap di setang tadi, dari kucuk itu, di dia kare, luka jauh setang tadi. Tadi kena kejar ujung tadi. Kena tangsang kita, ya kerja konsep topa. Himalaya itu boleh cuaca esai. Di la kena tu tang melayan ni bukan kucuk. In di la luar orang cina, zambu ke zangsha juga tak kena tadi bay mampu ya cie. Ani dia boleh di la boleh ke dorang cik tang ya cie. Oh tangi perde doa, oh tengah tu kena ke perse sangat saja di la. Tadi, ngoma ngari ke jeje ke kat di la, tempat situ ke kat di la. 보그 네 가르세고래 또그 녹바드 주고 총자서 요나 매너지 단다 그나던 니쇼라리 마 단다 그 뇽더던 그네 고데 총바 파산 주사 어 고추 마주 아니 수수라 고야 정체는 그 잘라 가르고 그나 고추니래 단 제당 상근나라 지기요 봐 마리니 마 벨단드니 캐니로 어 고추라테 고추야 용 야든지니 히말라야 그 니글 오리지널라 티와나 총디 총디 세상에 사자던데 빼 못 보여라 총디라나 뭐마 사자 멍부가 다전 그 나완딜라 총디래라 소나 아긴라 총디 지게 야라 총디 지게 실라 총디 총디 섬 속으로 총디라나 메사르 오래다 고추가 당사 작을 게 되지 와이나 아니 긴 렌조 요디 샤유닝 그 샤키 르유닝 그 르키 아니 사자 딜런 좀 아니 고추 총라 때니 되기도 수수수 아니 지우잡 영아 야를 해디 야를 고에 잘라서마키 다 비디 당디 용더당 큰을 라소바 키니 야를 토라세 아니 라더당도 주고 마키레 벨디 라소바 보니 파키니세 구주슴데 찍라데니 사지치가나 어드니 데라 아니 수수 가려 구요나 데 참아 뉴니 로빠기 잘라 상발라 메라 종야 메크 잘라데 또라 야 종니 드레지니 수수거 다 벤줄거 가르세 고래 안디 긴코트 비야기 던데 총디 총디라니 던데 그 사자 빼만 보여라 히말라야 디나라 조이나 어떤지 있더니 근데 그 제사 때 당성 아주 근데 그 제사 때 람볼라 걸어 람볼라 지대로 마도 뭐마 그 주고 감을 못 내세 사 사자 지거래 대라래 뒤 지라야 영체 대마더니 살아행세야 지라 보더니 갈라 엠브르스 대라 보 타마다 람볼다 당성 아주 람볼진이 되어라 아니 근데 참 지라 도시 전부 쇼차네 용도던 근데니 럽잡니 라덕라야 베데 상거던 니그 대다 인인바르 가샤다 영지게 인인바체 비디던 고조 라덕 제보야 베데 고조가 선조 선조 지역이 던데 영 배 시기 전부 쇼 차서 대차용디거나 아니 저도 지금 드기자라 야치기나라 보던 근데가 원래 정의지야 자서도 어때 단단한 주 이차는 예야도 대지디 근데 여름대 영 여름처럼 단단같이 심지지기 매박이 너니 보진비 가래 보크치던 걸 우지기 너니 배 여름 대지 그래샤 하진 그 종보지 그래샤 Tani kenegi jeje boi zembi dongji li kiki ge jipa li chepa re se kiki jirab la yichwa ro nga cho o te yang kiki ge jeto semzi sobzi ba semzi sobzi kiki la jeto semzi sobzi yu pa ge nangge jeto chikzi ba su nam deyem si sewa de la si sima yu pa ge nangwa juu jebu seya de kenegi jebu la kiwa re se tani kenegi jeje ta kene seya de sibki la ge Ani nafsula yupe namji tang bursukji ila niwi chuhashik reese. On diga dandaga bursi sa de saja kechimbure la imba dangi kuchung dina la. Namji sa de pe saja kechimbure. Namji sa de la buitang dhiyo ju ikcha tang dhiyo mangpo pe nyegaru kuchuga. Dechik je. Ani sibji la sa de dandaga kena tang buini gina pasu tsuchung rusaga lamka de re. De jangzu kena gina la runa sibji la jini nguma buini kena la rugo arwa nga cho. O dhe pasar ruya de chamba kuchuga chigo re. Tene shilu jikdong jikja tang simchi surgiga lo la yaw jemsang ni jikdong gibja tang. Diga gangde loga rida kakege jerub ge yeto dhuzo loga che di shisan dhani jamsir sin lagdoa dhani da singa wangja jiyang gu dhiksha. Kuchuwa jikdong jikja simchi surgiga la lehni singa jau dhuzo dhani da rambula dhani ga jau dhuzo chamba rinda zo. Diga danda ga tamad chwa de
월 받을 상 나이 지도 내 담아대 히마지 거고라 지 타는 거지라 인지 거고라 히마지 그 군이테 드레지니다 제보 갈래 갈래 메워주니 그쪽 드레지니 아니 메워주에 그 다대래 내 그는 그 야지대 종탄제 단 지금대 담아대라 당가 주셔야 돼 계좌 니셔로 인바이나 다 너니 인체 망보지 셔인 바송자 당보대 가르셔야 지래라나 히말라야 그 사콘대 다따기 차라 파키스탄 땅 야글 주 베이 마마 드리기 놀라니 콘스토데야 사자디 가왕 인진 지그레라나 내라지야 니바디 히말라야 그 보르기 좋아도 주고 여러분들 보르스부 돈누고 지라 보이젠부 동길이 제바 샤트인바 단 드르더위나 젠비 동길이 제바 말해 인바이나 그 여부대 따다 종요바제 드레지니다 셰야디 주지 닌디가나 셰다 단 디노랑아 주 망보지 가서 그래 디스 파 카트람니 셰나마도 도도지니 셰드크메 와서 다가랑 지내니 니 가르세 저거 여러분들 저 정말 보이젠부 동길이 종교 와래세 단 디노니 니셰 마트게디 가르세 티오 말이라나 밤마 그고데 세티오 말해 다 딜라 긴디치피 그 롱테치피 마도 젠다 보이키나다 단다 니에마송 디 게세 파르야라나 구두데라 지야유제로 왕아초 어테마도 왕아초 데레 데레 랍데나 루질라 랍탄데 요마로와 어테지디 칼레 카포레샤 단데지니 아니 니그 셰데 다란드니 자샹 어 데무시도 데가초 나니 마초 랍자 그 가레 에듀케이션 조르데 야르디르 가레 방공라레 라탈라 어테지니 아니 니 셰데 다란 삼자샹이 안다 검정한 야 조치린다로 도마디 긴 샤울라당 아 정말은 참조자 시대로 쉬었던 접진이들라 뛰어치요 저한테 단다 단다 추 남진 강가당 아준데 사인이 슬라는 단데 지겨로 시험바 추디수 사인이 총에 그 갈수 그래 익차로 라나 콩로 알았나 다 익차 가라 세기였나 대지 셔로는 스타 디지란 저 셈바지 칼런 나츠 조 제포는 라타이나 라타 코츠 마츠 제 삼부 그 저지 그 지라 그 삼부 저지 마시 몰라 코츠 용 저지 조그 지파테 요스타 예 제포 마시 몰라 마츠 그 지파테 다 조인세 다 텔라 다츠 도 카레요나 아니 단다 추 잠방 아츠 용 정부 아 Burma Sholang at Songbo Puni Leg Songbo Chito Atanda Eravati and Chisayat. One Tilang as a pork gets Yunamina, touching in. And Tadon Chu Pasho Nyang, Yalong Songbo and Dining, Lohita Seni Chuchido, Tilang as a young chick, Lohita Se, Chisoka, Songbo Chito, or Tilayan, as a pork Ming Yunamina, touching, Dotin, touching. Taku Chuak Pujanjatandoa. 다 니가 그래 이차가 콩대 니가 다 야나가나 구조거든데 셰그레라니 단다 창원 긴데 템바라니 심지바지와 보거스 콜라 심지지데니 코로나 히말라야 그 사자만보 지라 루뇨요레 어디지디 쿠그 다가는 쿠그 대프나나 드리지도 니 갈세 마마당 감부자 라소바그 소제몽 같이 라이니 바브레라니 쓰기요레라니 니 쿠그 대프나니 킬레 어때마토 젠다그가 야기 이긴 디노라 데이와다 요 마마 이긴 디노라 데이와라니 셰이밍 알라요데 어 쿠그 그래 아 니가 고갈세요 민테 바제스 상원긴데 템바 오 심직바 쿠그 디노나 유주데레 드니 니바데 좋아 야부 종소 조우 고데 조럽 라이 지워라 라탈라 단 니그 강링 아주 가라 하구레라나 보바 그 아케자 세탄데 디스 낭기도 유주스로 유지 통고요 가이나 가르치니라나 조우 그 지바 요바데 덴바레 또라 기스 그 지바 원제 지워레 맥솔라 조 바터 잡라니다 라타가 제르크나라 케타레 어 든디다 보그 기파드조 마셈고나 다 구조 조우다는 니캅트게데 영 아라이나 조럽세데 여우다 고야 말다 사키 촌촌촌촌 산이 그 뽐부로요 든디라마도 예보랍디가나 시스그 조우세야데 베데 예보 잡치진 튕인 그 예보대식 거는 거죠 단단 니캅트그 조 박더케 라소 바그 조럽 니크 작스미나 지거래 디노라 벨트라라 조럽 요아래 치실라라 요아래 상클라라 조럽 요아래 창마라 조럽 망부도 니콜라 인바나 구조기 디거 원질 지상태 간절해라나 예부지기 채드지니 지와 말해 지금 동바 가시지라요 아주 마찬가지 본부로 대대 지와 어 든지지니 지오바 손장 그 예럽그 건이시에나 보바 그때 팔 힘니 아니 라터 용라 원질 지야데 든지시에나 그도 대마도 구조 배대 원질 지니 메니 사대오래라나 사대오 주든데 말해 영 구조 수수수수 좋아 좋아라네요 든지 지금 동바 가시 가시라 원질 지되니 든지 디스 요사래 인바나 구조 가르 종문도라나 조 버터 잡고 갑들라 랩디 아니 같이 그 먹대 용내 라달라 쇼답스 당고 사러 와 당고 와 송송 대답스 당로디가나 딱고 가르치
샤 단들이 데디나 용사 말해 삼년이 보발랑하라 록바 쇼랍도 구조가 아니 록바 용 보발가 로지니 같이 그 먹도 참아파 비샤누지라다 구조가를 차샬라나 아니 보그 다 세건스기한 고지샤 아니 셸크들라 적근다 이게 고샤주지와 셸크 보정거 호텔라 어디는라 세우지도 아니 사자도 참아 간데 인라나 보그 아니 내라 록바지니 라타가 주도들 록바지니 같이 두파 비인 바송서 고조라니 사자대대 인라니 고조든지 지와 어 대지지 대지든 게 조립다 드니 단다 그 초젠바드니 그 미잉이 치드니랑 인진 티마송 지랑아니 대지고 가래 사자지가 건너는 기술다 직진아 요스결에 대 치가 고르게 사자든지 알아 같이 요 인바이나 디그 인진지 단단딩아 세우시에메 공다 토마디 아니 겐쇼라 토시나 쇼이 아니 담시 배워보나서 대가르다 히말레인 부분에서 대화해 그래서 나 담보디 라다 졸업 걸었대 쇼어텐서 라다 졸업디 가르라나 등에 또 고야다 안티네 지나 라다 졸업디 표기 다쳔보기 개규 라다라 마타르 원 라다 졸업디 요와제 아니 티젤라 쳔보기 개규 제랑 라다라 쥐어도 단다 롱바 가셔라 쥐어라니 요레 벨라나 롱 초디라 갸바초기 왕규고레 아니 이나 왕규르기요 바칸실라 어디 코랑 갸보기 와라제 아니 코랑기 양 코랑 롱바카디라 왕규르티네 장가 장가라 초티네 요바체 둑 단다 둘라니 쉐인 찍제 아니 나 티와디 가린라나 단다 겐기 디 파르지 튼소 도칸라 디 초르덴 콜교 단 딘조 디칸라 디 마미 똥 찍티네 레레 디 페체 베베 마미 아이나 땡기 두니야 가진라나 갑디디 라다라 카니스카기 두람니바 담보기 메니페 또 데발라 카니스카 갸보기 레디 카니스카 갸보 라다라 레 상가라 레 라다라 레 초르덴 단 쿠다 망포지 셴네 지 로도 디 티메나 데 나 찍 똑과서 디 딱다지 베기 디나마 쟁교치 이나 알레니 디 찍 게라라 칸네 시나르지 게자스티 고르니스 나세 담보 졸업 거거데레 졸업 거거데 단다 유바이나자 전부 여러분과 강라 유바이나자 군이던 준비 여러분과 갑자기랑 같이 졸업을 하지 줘라 조세야 되니 라고 말해서 거랭이 엄마가 되던 시세 우주가 되니자 저든 그 연아 주가 챌린지니 당 연아 기바 잠슨데 아마도 그거 잡색 끝나나 봐 뒤지지 되게 하거든 네가 니바 요 말해 전부 여러분야 종산으로 지그 전부 여러분과 갑자기랑 조라야 지도 와 어 조당 예보 라기로 라이 줘라 디그 배대 예보 그런 거 바울 참만 진 듣고 말해 젠다 되니 그 예보 지 듣고 말해 아니 라더라 전부 여러분야 맞죠 그래 전부 여러분 그 시스가 여러분들도 맞다는 거나 주어라니 던지 시우 요아이나 형 라떡 여러분들이 만들어지라 패고로와 대 만들어지라 패면도와 보그 이제 랑달마가 보기도 수부터니 라떡 제제대 보바가 제제니 증누가 제니 진이 다 라떡 직접조야 당보대라 직접조야 니니 르니 던데 배야 스미 군바당 사건라 소바 진이 진이 겸니 던데 디 뭐나 그주 민점 요어 마토 레카 내지레 내지레 라야든지 그 제지든데 가초세 시야면도 라다고 지나라면도 대지디 영 시스 단다 요와도 조영 그 예부가 대 요와 말해 바버대 요와 말해 콜라 야나 그 기파 개첨부지래라는 지대오래 야나기 당길라인 바 찌고니 라소바 야나 그 든대지니 대디오르마도 군이기다 만다오게 잘친데 또 없이 지종래다 군이기 대지지 드니 가니시카 라탈라 세브레 세야지 오라 대가 이나 대다 종랑 통고이다 가니시카 라탈라 배그디 갑디라 내래 가래 베티 로츠크 건티와이나 쇼가 오르와코 어 대지디 가든 요하게 진다 이나 디 갑디라 라다 세야 돼 간데 오지래 아니 대 라다 대 라다 걸지 이차 가시 지나라마 또 생금도 대 직동 등자게 지 가래 직동 급자던 든지 예지그라 지라 지 되던데 나라마 또 요마 대 로츠크 건이 디 신욕다 도 삼고 동아로 이나 대 임바 선선 대 보바기 임바 디 건가 동변 당 더주 정말 보바기 임바 대 간데 다 죽어라나 디 갑디 그 동변 든 좀 세야 지도아 내 당더니 가르 통증이 민다 요래 디나라 대지디 구조 정말 등홍 이차 나는 얘기 오래 가죠 어 등홍 그나나 룸봉 가르 내라 루인 내라 루인 제 사자들이 시고 와라 디나라 디디 코 라타가 에치라 루인라니 라요 마다 보이데 르즈르와 오 르즈그는 거 이르 요르르 르락노나 파 루인라니 던디 시고레 던디 조사데 가와레라나 던디 동변세에 츠킨데 요소나 다 당긴가 소 라인바 츠크거니 랭귀스틱 거니 심지지어나 동변세에 데 보크 게자레 마도 야글란 제어 코로 요 말고 동변세 그 코로 말이야 야글 그 어디지디 데 보기인바 베데다 용타레 직준로레 데라 똑바 테슴 가야 구 말에 셰이 다랑이 데 가니시카 코르데 디스테도 나이나 데 저니 킬렌 디사마르 데 로지나 키니 마셈나 약사르 데 로지나 킬레소나 롱데야 메와차 로지데야 메와차 니차다 쫑조서로 데리 로지오데 상마지 야무나 코 롱이나 롱자샤나 코 롱다 롱부 체지지와라 좀이 심지지닌 거 고다양 제야요로 다랑이 너무 참리든라 데링이 나른 게 좋아 그랬으나 근데 계속 올라가든다
di jung ge jebu di ge ji chong tang de se te ang ge di ji di jung ge jebu ge ji de chong tang de kam men yang ni chong le song song a o ti ma de se ji de yang ge la ge di o di di jung den da kam men yak ge jebu de den da so bo jang kis ken ge jebu de le ni ne sta mel tang re la song a den da den da ge ge la den de se ja tang da kam ta den da 그 근래 성지 잠바다 된다 카문냐 때랑 된다 당가 쪽 된다 시샤그 다 약게 시샤라 된다 암도 잡소나 쪽 된다 린샤그 민냐 띠게 주바테레 된다 된다가 쪽 다친도 감금 민냐 주바테레 대쪽 제와 총당 간레리 이나 군이 집바이나 된다 카문냐 때랑 파쇼 그디 암도 잡소나 요조 된다 시샤그 주바테당 그저 섬차게 디 제와도 간레리 대치 이거 문양 때 시샤 문양 때 같이 인사 두지 말래 삼구도 그 로츠크 건이 뛰와이나 시샤 문양 때 원래로 와 내 감금 문양 써야 되래 내 감금 문양 써야 돼 되래 그래 감 미리 제보요와 미리 제보 돌이야 아니 문양 그 제보 돌이야 당보 문양 그 제보 돌이야 와고 문양 그 제보 직돌 산우지라 아니 니그 그 돌이야 그래 감금 미리 제보 니 갑자 그 문양 때래 마톤 니 로츠크 건이 뛰와이나 직돌 만약 그 제기니 종합한 식이라 여름 모니터 직통 직장 나는 루도와 대지디 코 응원한 루 말해 니가 만약 써야 돼 내래 그래 단다 그 가르세 시스 그 시스 종교 오빠 감금 만약 써야 돼 단다 시샤 써야 돼 내가 여러 아마 저 전부 여러 그 카드니 코 이제 유해되니 지로와 어 대인 바강 식이라 코 조합하자 체니 민들의 이제 레삼구도 아주 그래서 암도 잡소나 당선 아주 조가슴 그 너니 암도 써야 찍찍이 여러와 아니 내가 암도 찍이와 사사기 담대라 어 근데 그 조화 찍찍니 체니 파르디 소소 민대랑자 냐르데주던데 멍보여래 대지딩 알아는 시샤데 응원하지 응원 그 사자질랑 인증 게 오빠지 단다기 니그 민녀데 시스 시스기다 소보야 또 전부 차용주 갑득 대랑 인증은 그지래 삼부도다 아야 대마도 세우던데